와 진짜 심장 멎는 줄 알았다. 여친이랑 데이트하다가 갑자기 기괴한 소리를 내더라. 그날 여친이랑 영화 보고 저녁 먹고 카페에서 케이크까지 딱 먹고 있었어. 근데 갑자기 여친이 흐. 하더니 몸을 살짝 웅크리는 거야. 나는 당연히 뭐야? 어디 아파? 이랬지. 근데 여친이 아니야, 괜찮아. 하면서 어색하게 웃는데 이게 아무리 봐도 괜찮지 않은 표정인 거야. 뭔가 이상해서 진짜 왜 그래? 아프면 병원 가자. 이랬는데 갑자기 여친이 또 끄어. 하면서 얼굴이 빨개짐. 이거 무조건 큰일 난 거잖아? 나 완전 멘붕 상태로 야 너 어디 아픈 거야? 했는데 여친이 갑자기 고개 숙이면서 소근소근 말하는 거야. 오빠, 나 딸꾹질 멈추는 법 좀 찾아봐. 야 이거 딸꾹질이었다고? 나는 막 급성 위장염, 심장마비, 기절하는 줄 알았는데 여친이 그냥 딸꾹질 멈추려고 참고 있었던 거였음. 크크크크크. 와 그거 참다가 이상한 소리 나는 거였냐고. 크크크크. 순간 긴장 풀리면서 카페에서 둘 다 빵 터졌다. 여친이 결국 딸꾹질 때문에 물을 원샷하고 내가 갑자기 야 하고 소리 질러서 겨우 멈춤. 크크크.